హాయ్ గాయ్స్, హోప్ ఎవ్రీవన్ ఇస్ డూయింగ్ గ్రేట్ అండ్ నేను నవీన్. సో మనం ప్రీవియస్గా చూపించాను ఈ ఫీడ్ అనేది మనం ప్రిపేర్ చేయడంలో. ఇది న్యూ ఇన్స్టలేషన్ చెప్పి ప్రీవియస్ వీడియోలో అయితే చూపించాను. సో ఇక్కడ చూడొచ్చు మీరు అది అనేది లోపలికి ఎలా వెళ్తుంది. అక్కడ మనం స్టోన్ రైస్ వేసాము, ప్లస్ సోయా కూడా వేస్తున్నాం ఇప్పుడు. సో ఇవి మనం సపరేట్గా ఇట్లా ఎందుకు వేస్తున్నామంటే దానికి ఒక పర్టికులర్ రీజన్ ఉందన్నమాట. మీరు చూడొచ్చు ఇక్కడ ఇది గ్రైండ్ అవ్వట్లేదు, అంటే మనము డైరెక్ట్ గ్రైండింగ్ మిషన్లో వేసి గ్రైండ్ కాకుండా డైరెక్ట్ మిక్సర్లోకి పంపుతున్నాం అనమాట. డైరెక్ట్ మిక్స్ అవ్వడానికి మనం ప్రీవియస్గా మిక్సింగ్ చేసేవాళ్ళం, దీన్ని గ్రైండర్లోకి పంపించి తర్వాత గ్రైండ్ అయిన తర్వాత మిక్స్ అయ్యేది. కానీ ఇప్పుడు ఏం చేసామంటే డైరెక్ట్ మిక్సర్లోకి పంపిస్తున్నాం గ్రైండింగ్ చేయకుండా. ఎందుకు చేస్తున్నామంటే ఇవి చాలా గ్రైండ్ అయిపోయాయి అనమాట. ఓవరాల్గా చాలా ఎక్కువ గ్రైండ్ అయిపోయి అసలు మనకు కనిపించేవి కూడా కాదు, అంత చిన్న పార్టికల్స్ అయిపోయేవి. సో మనకి ఈ ప్రాబ్లం ఉండొద్దు, మనకు కొద్దిగా తినడానికి కూడా కరెక్ట్గా ఉండాలని చెప్పేసి మనం ఈ విధానం అయితే సెట్ చేసాం. సో ఇక్కడ మీరు చూడొచ్చు క్లియర్గా మిక్సర్లోకి డైరెక్ట్గా మనం సెండ్ చేస్తున్నాం దీన్ని. ఇది ఫిల్ అవుతుంది, ఇక్కడ మొత్తం అంతా పుష్ చేస్తున్నారు కదా, ఎంత ఫిల్ అవుతుంది. సో మనం ఇంతకుముందు వీడియోలో చూపించాను కదా, అంటే మనం అన్నీ కూడా మనం ఒకే బాస్కెట్లోకి అంటే 1 టన్ బకెట్లోకి అయితే వేసేవాళ్ళం. కానీ ఇప్పుడు అలా వేయట్లేదు అనమాట. ఇప్పుడు ఓన్లీ మేజ్ వేస్తున్నాం. మీరు చూడొచ్చు క్లియర్గా మేజ్ అయితే వేస్తున్నాం ఇప్పుడు ప్రజెంట్. అది గ్రైండర్లోకి వెళ్ళే మెటీరియల్ అనమాట. ఇది మేజ్ అయితే వెళ్తుంది ప్రజెంట్. సో మేజ్తో పాటు రిమైనింగ్ మనం ఇంకొన్ని కూడా యాడ్ చేస్తాం, మీకు అది క్లియర్గా కూడా చూపిస్తాను. సో మనకి ఎందుకంటే ఎక్కువ మ్యాష్ అయిపోతుంది అనమాట. ఆ మ్యాష్ అనేది ఎక్కువ కాకుండా ఉండడానికి మనం ఈ కొత్తగా దాన్ని డైరెక్ట్గా మెటీరియల్ని మిక్సర్లోకి అయితే పంపుతున్నాం, మీరు ఇందాక ప్రీవియస్ చూసిండేది. బట్ అలా మిక్స్ అయిపోవడం వల్ల ఏమవుతుందంటే మనకి పార్టికల్స్ అనేవి అర్థం కూడా కాదనమాట. అంటే ఏ ఐటమ్స్ అనేవి మనం మెటీరియల్ ఫీల్డ్లోకి ఇస్తున్నామో, మనకి కోళ్ళు ఏం తింటున్నాయో కూడా కరెక్ట్గా అర్థం కాదు. అవన్నీ నోటీస్ చేయాలంటే మనం ఇలా సెపరేట్గా వేసుకుంటే ఇవన్నీ కనిపిస్తాయి. దీనివల్ల మనం నోటీస్ చేయొచ్చు అనమాట. కోళ్ళు ఎక్కువగా ఏది తింటున్నాయి, ఏది ఎక్కువ తినట్లేదు, అంటే కాల్షియం తీసుకోవట్లేదు, అవన్నీ కూడా నోటీస్ చేయొచ్చు మనం. సో అందుకోసం మనం ఇట్లయితే సెట్ చేసుకున్నాం ఇప్పుడు ప్రజెంట్. ఇక్కడ చూడొచ్చు, ఇది వచ్చేసి డిఓఆర్బి తౌడు అని చెప్పే కదా ప్రీవియస్ వీడియోస్లో మనం మెటీరియల్ చూసినప్పుడు తౌడు అని అయితే మాట్లాడుకున్నాం, అదే ఇది మనకి. సో ఈ డిఓఆర్బి అంటే ఆయిల్డ్ రైస్ బ్రాన్ అనమాట. చూడొచ్చు ఇదంతా కూడా మనం డైరెక్ట్గా వేసేస్తున్నాము, గ్రైండర్లోకి పంపుతున్నాం దీన్ని కూడా మనం. ఇవి మొత్తం గ్రైండర్ ప్రాసెస్ నుంచి అయితే బయటికైతే వస్తాయి. దీంతోపాటు మనం రిమైనింగ్ మెటీరియల్ కూడా కొన్ని వేస్తున్నాం, అది కూడా చూపిస్తాను మీకు. ఇవి ఎందుకంటే చంకీ ఉంటాయి అనమాట, అంటే చాలా ఎక్కువ ఉంటుంది. సో ఇవనేవి కంపల్సరీ మనకి గ్రైండర్స్లోకి వెళ్ళాలి. గ్రైండర్లోకి వెళ్ళేసి కొంచెం పౌడర్ అయితేనే తినడానికి కూడా బాగుంటుంది ఇది. సో అది మనం చేస్తున్నాం. తర్వాత ఇక్కడ చూడొచ్చు ఎస్ఎఫ్ వేసాం, సన్ఫ్లవర్ కేక్ ప్లస్ సాల్ట్ కూడా వేసాం. ఇది మనం ప్రీవియస్గా చూసాం, అది లిఫ్ట్ చేయడం, డోర్ లిఫ్ట్ చేస్తే మనకు ఆటోమేటిక్గా లోపలికి ఫీడ్ అనేది పోద్ది. ప్రీవియస్గా అయితే చూపించాను కదా మనకి ఎలా ఫీడ్ అనేది లోపలికి వెళ్ళబోద్దో, అది ఇప్పుడు లోపలికైతే పంపిస్తున్నారు. ఇది క్లియర్గా ఇప్పుడైతే మనం ఓన్లీ కొన్ని మెటీరియల్స్ అంటే 3 to 4 ఐటమ్స్ ఓన్లీ మనం గ్రైండర్లోకి పంపుతున్నాం. రిమైనింగ్ ఐటమ్స్ అన్నీ కూడా మ్యాక్సిమం మిక్సర్లోకి పంపుతున్నాం. 2 hours later మనం ఇక్కడ చూడొచ్చు ప్రీవియస్గా మనం ఈ ట్యాంకర్ని అయితే చూసాం కదా, ఇది ఫీడ్ లోడింగ్ ట్యాంకర్, మనం సైలోస్లోకి డ్రిల్ చేసేది. సో ఎంతసేపు ఇందులో ఫీడ్ అనేది ఫిల్ చేశారనమాట సైలోలోకి. ఫిల్ చేసిన తర్వాత మనకు ఇలా దీన్ని యూసేజ్ అయితే ఉంటుంది. మీరు ఇంతకుముందు చూడలేదు కదా, ఎందుకు ఇప్పుడు చూపిస్తున్నాను. ఇది హైడ్రాలిక్ అనమాట. హైడ్రాలిక్ అనేది అలా పైకి లేపేసి ట్యాంక్లోకి పెడతారు. అది వేసిన తర్వాత ఇలా తీసేసి సేమ్ ట్యాంకర్ దగ్గరికే పెట్టేస్తారనమాట. సో ఫీడ్ అనేది ఇలా వేయడం అయితే జరుగుతుంది ప్రజెంట్. అంటే ఒక చిక్ షెడ్, గ్రోవర్ షెడ్, ఒక లేయర్ షెడ్కి అయితే ఇలా పెట్టాము. ఇంకో లేయర్ షెడ్ కన్స్ట్రక్షన్లో ఉంది కదా, సో ఆ లేయర్ షెడ్కి కూడా సేమ్ ఇలా సైలో సిస్టమే పెడుతున్నాం. మిగిలినవన్నీ కూడా సైలో, బట్ ఆటోమేషన్. అవి డైరెక్ట్గా ఫీడ్ గోడౌన్ నుంచి కనెక్షన్స్ ఉన్నాయి కాబట్టి మనకి దాంట్లోకి ఈ ట్యాంకర్ అయితే అవసరం ఉండదు అనమాట. డైరెక్ట్ ఫీడ్ అవుతున్న ఫీడ్ ప్లాంట్ నుంచే డైరెక్ట్గా సైలోస్లోకి అయితే పడిపోద్ది. కేవలం ఈ 3 to 4 షెడ్స్కి మాత్రం సపరేట్గా అయితే ఇస్తున్నాం మనం. తర్వాత మనకి ఇలా ఫిల్ చేసుకున్న తర్వాత
టోటల్గా క్యాప్ అన్నీ కూడా క్లోజ్ చేసేయాలన్నమాట, ఓపెన్ ఉండకూడదు మనకి. సో క్యాప్ అన్నీ క్లోజ్ చేసి మనం బండి అనేది ఆటోమేటిక్గా లోడింగ్కి వెళ్ళిపోద్ది. సో ఇలా మనకి ఇది కంటిన్యూస్ ప్రాసెస్ అనమాట. ఇంకా మనకి లోడింగ్ అనేది ఒక షెడ్ తర్వాత ఇంకో షెడ్కి అనేది చేస్తూ ఉంటారు. ఇప్పుడు ఈ షెడ్కి అయిపోయింది కాబట్టి ఇప్పుడు వెళ్ళి లోడింగ్ చేస్తారు ఇంకో షెడ్కి. ఓకే, ఇది వచ్చేసి క్లీనింగ్ ప్రాసెస్ అనమాట. ఇది మనకు చాలా ఇంపార్టెంట్, మనం రెగ్యులర్గా చేసుకోవాలి. ఇది స్పైడర్ వెబ్స్ ఇవన్నీ ఉంటాయి కదా, మొత్తం ఇవన్నీ కూడా మనం క్లియర్గా క్లీన్ చేపిస్తూ ఉండాలి రెగ్యులర్గా వర్కర్స్తో అయితే. 8:01 PM. ఓకే, ఇది ఫైనల్గా మనకి దాదాపు మనతో 1.5 year ఉన్న తర్వాత బర్డ్స్ ఇప్పుడు మనం చికెన్కి అయితే ఇచ్చేస్తున్నాం. సో ఇవి దాదాపు 86th week ఏజ్ ఉంది ఈ బర్డ్స్కి. ఫస్ట్ బ్యాచ్ ఇది మాది. సో ఇక్కడ బాక్స్ చూడొచ్చు, అది ఎంటీ బాక్స్, ఇలా ప్లాస్టిక్ బాక్సెస్ వస్తాయి మనకి. సో ఇలా కోళ్ళను అయితే బయటికి తీసుకొని వస్తారు. ఇలా 1 by 1 హ్యాండ్స్ టు హ్యాండ్స్ ఎక్స్చేంజ్ చేసుకుంటూ బయటికి అయితే కోళ్ళను అయితే తీసుకురావాలి మనం. తీసుకొచ్చేసి అక్కడ 1 by 1 హ్యాండ్స్ మార్చుకుంటుంటే వర్క్ ఈజీ ఉంటుంది, ఎందుకంటే షెడ్స్ చాలా పెద్దగా ఉంటాయి కాబట్టి లోపలికి వెళ్ళి ఒక్కొక్కరు తీసుకురావడం అంటే కష్టం. సో ఇలా చేయడం ఈజీ ప్రాసెస్. మీరు ఇక్కడ ఇంకా చూడొచ్చు, ఇచ్చిన కోళ్ళని ఇలా బాక్సెస్లో వేస్తారనమాట. వెయిట్ని చూస్తున్నారు కదా, ఇప్పుడు ఆయన వెయిట్ చూస్తున్నాడు, వెయిట్ తక్కువ ఉన్నదాన్ని వేరే బాక్స్లోకి ఇస్తున్నాడు. కరెక్ట్ వెయిట్ అంటే ఒక వాళ్ళకి ఎక్స్పీరియన్స్ ఉంటుంది కదా, సో ఈ వెయిట్ అని చెప్పి దాన్ని బట్టి వాళ్ళైతే కోళ్ళని అయితే లోడ్ చేసుకుంటున్నారు. రిమైనింగ్ ఏవైతే వెయిట్ తక్కువ ఉంటే సపరేట్ వేసుకుంటారు. సో ఇలా గ్రేడింగ్ అయితే చేసుకుంటారు వాళ్ళు, మనకు సంబంధం ఏమి ఉండదు, ఇదంతా వాళ్ళే చేసుకుంటారు. జస్ట్ లేబర్ వచ్చేసి మనం పిలిపిస్తాం. రిమైనింగ్ లోడింగ్ అంతా కూడా వాళ్ళదే ఉంటుంది, ఆ బాక్స్ అంతా కూడా వాళ్ళే. సో ఇలా మనకి ఇక్కడ చూస్తే మొత్తం బాక్స్ అంతా కూడా ఫిలప్ చేస్తారు టోటల్గా. ఇప్పుడు జస్ట్ చెకింగ్ చేసుకున్నారు, ఏమైనా బట్స్ ఎక్కువ కానీ తక్కువ కానీ ఉన్నాయా, లేకపోతే కరెక్ట్ ఉన్నారా బాక్స్ అని చెప్పి చెకింగ్ చేసుకుంటున్నారు. ఎందుకంటే కొన్ని ఫామ్స్లో కొన్ని బ్యాడ్ ఎక్స్పీరియన్సెస్ ఉంటాయి కాబట్టి వాళ్ళకి, సో అవి రీచెక్ చేసుకుంటున్నారు. సో ఎవ్రీథింగ్ ఓకే అనుకున్నప్పుడు వీళ్ళు ఆటోమేటిక్గా ఇవన్నీ లోడింగ్ అయితే చేసుకుంటారు. మీరు క్లియర్గా చూడొచ్చు, ఈ బాక్స్ అన్నీ కూడా ఫిలప్ అయి ఉన్నాయి, అందులో బర్డ్స్ ఉన్నాయన్నమాట. ఏ కేఎస్లో ఆ కేఎస్కి బర్డ్స్ అయితే ఫిల్ చేసి పెట్టేస్తారు. దాదాపు 18 బర్డ్స్ అయితే పెడుతున్నారు ఒక బాక్స్లో. సో ఇవి వచ్చేసి మనకి ఇక్కడ వీడియోలో చిన్నగా ఉన్నాయని చాలా పెద్ద బాక్స్ అనమాట, చాలా స్పేస్ ఉంటుంది లోపల. చాలా మనకి వీడియోలో చాలా ఇరుగ్గా ఉండొచ్చు, బట్ లోపల అనేది చాలా స్పేషియస్గా ఉంటుంది. సో ఇలా మనకి ప్రాసెస్ అనేది ఉంటుంది. ఇక్కడ మనం ఫైనల్గా చూడొచ్చు, లోడింగ్ అయితే చేస్తున్నారు. ఇప్పుడు 1 by 1 బాక్స్ పెట్టేసి లోడింగ్ అయితే చేస్తారనమాట. మనం రెగ్యులర్గా మీరు బయట కూడా చూస్తూ ఉంటారు, కోళ్ళు అనేవి లారీస్లో లోడ్ చేసి తీసుకెళ్తూ ఉంటారు కదా, వాళ్ళ కేఎస్లో పెట్టుకొని. సో అదే ఇప్పుడైతే లోడింగ్ అయితే జరుగుతుంది. బాక్స్ టు బాక్స్ లోడింగ్ చేసేసి వాళ్ళు నీట్గా అరేంజ్మెంట్ అయితే చేసుకుంటారు. సో ఇలా వాళ్ళకి కావాల్సిన డిస్ట్రిబ్యూషన్ సెంటర్స్కి వెళ్ళి డిస్ట్రిబ్యూట్ చేయడం అయితే జరుగుతుంది. సో మన వరకు ఈ ప్రాసెస్ వచ్చేసి కంప్లీట్ అయిపోయింది అనమాట. మనం కేవలం బర్డ్స్ అయితే తెచ్చిస్తాం, వాళ్ళు బాక్సులు ఫిల్ చేసుకుంటారు. ఇప్పుడు లోడింగ్ చేసుకుంటున్నారు. ఇది ద ఎండ్ ప్రాసెస్ ఉన్నట్టు. ఇది మనకి టోటల్గా అయితే బండి అయితే ఫుల్ లోడ్ అయిపోయింది. ఇందాక ఎంటీగా ఉంది కదా, ఇప్పుడైతే టోటల్గా ఫుల్ అయిపోయింది. సో ఇది టోటల్గా మొత్తానికి ఇప్పుడు మనం స్టార్టింగ్ చిక్ నుంచి బయటికి కోళ్ళం పంపించేంత వరకు వీడియో ప్రాసెస్ అయితే కంప్లీట్ అయిపోయింది. నెక్స్ట్ కాస్ట్, బడ్జెట్ ఇవన్నీ కూడా మాట్లాడుకుందాం. సో థ్యాంక్ యూ.